Wild, 야생의, 거친, 거센 이런 뜻이고요. 두 번째, 정상적인 또는 통상적인 것을 훨씬 넘어서는 특이한 유별난. 세 번째, 열광하는 사족을 못쓰는. 네 번째, 아주 좋은 신나는. 그녀는 그라면 아주 사족을 못쓴다라는 뜻입니다. 열광하는 사족을 못쓰는의 뜻입니다. She's totally wild about the game. 그 게임이라면 완전히 사족을 못쓴다. She's totally wild about the game. 그 게임에 대해서 완전히 열광합니다. Here's some pretty wild ideas. 그는 꽤 거친 생각을 좀 하고 있습니다. 이때 거칠어서 정상적인, 통상적인 것을 훨씬 넘어서는 특이한 거죠. 특이한, 유별난. 그는 꽤 유별난 생각을 좀 하고 있습니다. About raising children, 자녀 양육에 대해서요. He has some pretty wild ideas about raising children. 그는 꽤 유별난 생각을 좀 하고 있습니다. 자녀 양육에 대해서요. We had a wild time at Disneyland. 우리는 디즈니랜드에서 아주 신나는 시간을 보냈습니다. We had a wild time at Disneyland. 디즈니랜드에서 신나는 시간을 보냈습니다. 자 이처럼 wild는 물론 야생의 거친의 뜻도 있지만 정상적인, 통상적인 것을 훨씬 넘어서는 특이한, 유별난, 그 다음에 열광하는 사족을 못쓰는 아주 좋은 신나는 이런 뜻도 잘 익혀두시기 바랍니다. 자 이처럼